หนึ่งพี่น้อง เฒ่าหนึ่งอยู่ข้างอู่ ลาวก็เล่นเฟซเล่นโทรศัพท์คือหมู่เฮานี่ล่ะ ลาวก็อยากมีรายได้ลาวว่า ลาวผันเลยมาถาม เฮ็ดจั่งใดล่ะบักหล้า เพิ่นว่า อันคลิปพ่อใหญ่คนก็บ่ค่อยเบิ่ง พ่อใหญ่ก็คือจั่งเฮ็ดอิดล่ะลาวว่า คนก็บ่ค่อยเบิ่ง บ่ค่อยติดตามลาวว่า เจ้าของก็เลยว่าไปมีปฏิสัมพันธ์กับเพื่อนๆ ติล่ะพ่อใหญ่ ไปมีปฏิสัมพันธ์กับหมู่กับเพื่อน เดี๋ยว AI มันสิดันเฮาเอง เดี๋ยวคนสิเบิ่งเฮาเอง เจ้าของว่า หูเพิ่นบ่ดีพ่อใหญ่ก็ได้ สิไปมีเพศสัมพันธ์กับหมู่จั่งใด พ่อใหญ่บ่ได้ไปไสจักเทื่อลาวว่า โอ้ย ปฏิสัมพันธ์ พ่อใหญ่ไปปฏิสัมพันธ์ ก็เพศสัมพันธ์นั่นล่ะ พ่อใหญ่บ่ได้ไปไสจักเทื่อ สิไปมีเพศสัมพันธ์กับหมู่จั่งใด อันยายอยู่เฮือนลาวก็บ่ค่อยมีแฮงว่าซั่น ก็สิไปมีกับลาวมันก็สิเป็นท่าซั่นบ่บักหล้าว่าซั่น ก็คือบ่ให้พ่อใหญ่เฮ็ดแนวอื่นว่าซั่น สิให้ไปมีเพศสัมพันธ์มันบ่ได้ดอก พ่อใหญ่ก็อยู่แต่เฮือนบ่ได้ไปไสมาไสว่าซั่น โอ้ย กับหูบ่ดีปานนี้ก็เซาตั๊วเว้ย พ่อใหญ่ก็ได้